天橋。𠊎人係好朋友，共下來聽故事。假使係愛人鬥相共，𠊎會喊你做伴。月光光，風涼涼，快活个歌調一起唱，就愛來細口喊金寶龜，愛認真，愛打拚，毋好停跳。小帕就厲害，蹬球蹬到恁好。我更厲害，我還會超級波浪球。就是你个波浪球，打爛人个玻璃啊！小白，你不要咬我的尾巴。就算細口食光有高高，做毋著事情，只要敢承認毋著，你脫走去唱，係路毋著啊。無毋著細口，你喊阿公做伴去共人會失禮。阿公，我知道了。好佳哉，人接受你个會失禮，閣無要求你賠錢。就按時候，讓你後悔，閣敢恁烏白出風頭無？阿公，我知道錯了，我下次會對小禮一點。知毋著就好。阿公，請你去泡茶，講故事分𠊎人聽。好，𠊎人上回講到阿新喊廖頓去到位桃花寮，拄好撞著裝酒金瓦，都怕食怕啉。歹人就交錢，𠊎廖頓打歹人呀！哎喲，小朋友啊，退後，退後，你等𠊎後背䀴去就好，讓𠊎這隻老虎嫲發威囉！好！ 哼！哼哼哼！𠊎䀴，你毋係老虎嫲，你係老狗嫲，你係等麼个？哎喲，𠊎个哼，你莫驚喲！小輸，𠊎裝酒金瓦，也毋知驚，你去處仰出聲？哎喲，佢世人逐講，毋識處閣無威信，只係逐講你這種人。你講麼个？好膽，再閣講一遍。可憐哦，毋識處就真慘啊！想毋到喊你做嘛有問題。哎喲！你真經係毒氣死𠊎！哎喲，𠊎正無講假故事，你就毒氣死！恁後背精彩个部分，𠊎就無機會表現啊！你，𠊎共你講，𠊎黃金桃這間桃花寮，逐細咧係真出名，像你這種想討怕食怕啉个人，𠊎䀴真多啊！對付現人這兜垃圾人，就像阿甘。阿甘係仰子？ 老遠哦，像阿甘係毋知，𠊎高興，恁且喊做如意萬丈。 如意萬丈，𠊎打你一掌。 哎喲，好佳哉無罵著，終究金瓦石盤毋立錢，係拗卡，揀豬人罵梅豬人，係毋生人。 可惡！𠊎金瓦老虎無發威，打你當做破病鳥，欠打！ 無錯。 呀！ 打錯啊！ 揀豬人出手罵梅豬人，𠊎贏你正係欠罵贏困。𠊎這裡个老妹子，舞到歸身都火，你想討火上加油，你真仁慈。大，請莫發心地，這个細子和這个老交代等𠊎人處理就好。好！喂，毋生細子，𠊎揀修理。 啊，你毋生大人，𠊎揀修理。無路用，還𠊎！好，還𠊎阿信對付你。老花球，滾！𠊎屎朏皮必做兩了啊，真氣咯！ 阿信哥哥，你真會。老三伯較緊閃。你人兩个上罅猛！阿頓，你有聽門底背聲音無？ 阿信叔，𠊎有聽著真吵。 可惡，娘招！好！阿信、阿頓，你出家桃花樓討公道，力拚漳州金瓦。得這个事務，老夫出現，嚴守，又過係你老夫。阿公， 阿公，有這故事真正都輸定。無毋著，因為坐傷久，對身體無好，大家去來停動。 好，先，𫣆人來上頭屋下。好啊，𠊎嘛著上。比諾王，現有𠊎人落這訓練場，著做麼个？因為紅雨，歸人請咬人，發明破去成年期，輸贏之後，不能激發，鬼武神力盡爆。但係歸人也係無法度做出發財後。𠊎大狗王人天著做後，只有靠自家个力量，靠家己，無成功。無毋著，𫣆人三兄弟，能係靠自家雙手，收保護費。所以，𫣆人愛閣較認真訓練，變身做後大雞巴。正會邀請人來𠊎這山頂訓練。這小小个訓練場，對𠊎大狗王來講，係無麼个。真好，恁𫣆人開始訓練球公主，大狗王你先來。無問題，𠊎先來球公主。翕！翕！翕！大狗王，你頭十步，摎摎開。大狗王，你恁做係得欺負動物，若係得動物保護協會个人䀴著，毋但會定罰錢，連你心愛个大烏狗嘛會定吐走，你知無？𠊎毋係刁鑽色，𠊎係保留實力，顛倒上戰場做後个事務，𠊎正好好發揮。頭好係阿干，得了三兄弟萬千人把手。𠊎先來，哈！車牛表現得真好，還𠊎啊！哈！還𠊎來！巴，巴。第三个，你直接巴，莫講輸。哦，好，𠊎巴，翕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 。大家注意，認真訓練，過來！做發財細猴，好！阿公，𠊎人攏停停好啊，想討閣聽阿公講故事。 好，阿公閣講客家少年英雄，老虎个故事。金錢背，神師年歲較大，細師弟年歲較小，嫌欺負老嫩，飯糜上過頭無理。係佢人兩個先共𠊎小弟罵粗爽，𠊎正會出手。 大師兄，佢毋怕講，明明係佢食米錢毋納錢，閣罵頭家娘，𠊎正會出手。小朋友講了無毋著。 金錢背，食飯愛納錢係天經地義，請你莫閣為難老頭家娘，假使納錢嘛。哈哈哈哈！想討討錢，先比拳頭。金錢背，係想討閣失敗一擺嗎？上回會失敗，係因為得毋裝爽，這回係無空啊，硬忒睏。好！老虎閣對上金瓦，雙方大打出手。好！好！哎喲，𠊎頭花了啊，阿虎啊，係若講毋出手，𠊎等吼，會得佢差埋。 戰鬥經過幾十合，面對金瓦个拼命攻勢，出手保留个老虎，阿等出功夫囉。金老大，你有仰子無？你講麼个？𠊎忒愛坐你个城，𠊎嘛忒愛坐𠊎自家个城。壞啊，𠊎出手相爭啊！金錢背，金錢背！臭細子，你莫相罵𠊎，離𠊎較遠！金老大，𠊎扶你去尋醫生。毋使你扶，𠊎自家會行。哼！錢背，你無緊吼，愛錢囉，提開啦！哼！ 哇，大師兄贏啊！哎喲，阿虎，多謝你囉！ 頭家娘，這係金錢背个飯菜錢，你提開嘛？阿虎，你罵到真好，到這種怕食怕啉个人，就愛共修理正著。阿神師，𠊎面對高手，出手相爭，毋知金錢背有要緊無？ 哎喲，管佢有要緊也無要緊，先同𠊎請一頓較要緊啊！ 頭家娘，多謝你，你个心意𠊎心領啊！小師弟經過這擺个事件，希望你會了解，知師尊對你个用心。 大師兄，𠊎知啊！ 好，恁𠊎人做鋪轉去，共師父報告你个心得，行嘛？你儕敢會彈琴？真好聽个琴聲。阿公，琴聲到底係你儕彈个，恁好聽。 𠊎人這兜正係好聽。哦，真歹聽个音樂。 檳榔哦，公園內底係毋會用恁大聲呢，緪人恁係違法啊哦。老油頭，你个聲音，似到成緪人上路个開路曲。音樂正係頭下開始，接落來，𠊎人物用真艱難訓練个新歌，長照發財時候，狗咬後開。車牛車夫，電擊緪人个泰山神棍，迎勝利急棍，嘿！中後！哈哈，𠊎做出發財后囉！𠊎乜做出發財后囉！緪人兩个真平，濫做鋪做麼个？哦！ 後日子也有麼个新鮮事情會發生呢？請各姓名劉文火布袋戲，事後金寶貝現出个地。大家好，𠊎卡秀才。上集个謎猜9點，得大家搖一處，答案係面，搖面个面，毋知現有搖著無？今日閣得大家搖一个謎猜14點，得大家搖一處，𫣆人後一集正閣講答案，感謝勞力。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。打開你个嘴，打開你个耳朵，打開你个手，感覺一陣涼涼个風，打開你个腳，踮起腳步，大家歡歡喜喜，手牽手共下來跳舞。𫣆人一起跳，跳到日頭紅紅，進來大學。